มีกาพร้อมค่ะ อีกาหลาย ดอกนี้นะ โอ้ย กำลังแกงเลยค่ะ งามๆ เห็ดขมค่ะ อุ้ย เงานี่แหมพี่น้อง งามแฮง นี่ค่ะ ป๊าด พี่น้อง เห็ดเผิ่งขมค่ะ เห็ดเผิ่งอยู่ค่ะ สวัสดีค่ะ พี่น้องเอฟซีทุกผู้ทุกคนนะคะ มื้อนี้ก็พาพี่น้องมาหาเก็บเห็ดเผิ่งขมอยู่คาคือเก่าละค่ะ รอบนี้ดอกบ่ใหญ่นะคะ อันนี้เป็นป่าที่สามที่สี่ของเฮานะคะ พี่น้อง นี่ รอบนี้ดอกบ่ค่อยใหญ่ ดอกไม่เร้าใจ แต่ว่าดอกกำลังพอกินนะคะ บ่ใหญ่เกินไปนะพี่น้องเนาะ เดี๋ยวเฮาไปลุ้นและติดตามนะคะ ว่ามื้อนี้เฮาสิเก็บได้หลายปานใดนะคะ พี่น้อง ไปกันเลยค่ะ ยุงหลายหลายพี่น้อง เห็ดขมค่ะ อุ้ย เงานี่แหมพี่น้อง งามแฮง นี่ค่ะ มีแต่ดอกม่วงๆ เลยค่ะ ดอกใหญ่ดอกน้อยปนกันไปค่ะพี่น้อง มันออกหลายรอบอ่ะ ว่าแต่ฝนมาก็ออกเลยค่ะ มีแต่ดอกม่วงๆ เด้อค่ะ ใหญ่ก็ใหญ่ น้อยก็น้อยเกินค่ะ เห็ดมันสิเฮ็ดให้เฮาเข คือจั่งมันสิออก บ่ออกเลยค่ะพี่น้อง มันบ่คึกแหม เห็ดหอมก็ขึ้น ห่างๆ ค่ะ แต่ก็มีค่ะพี่น้อง ดอกบ่ค่อยใหญ่ค่ะ แต่มีแต่งามๆ เลยค่ะพี่น้อง มีสามสี่ดอกค่ะ ไปเปิดเอาค่ะ มันมักอยู่หกๆ ได้แกงเอาเด้อค่ะ ได้แกงหนึ่งละ ไปกันต่อค่ะ ว่าปลาพลอยนี่หันมี 10 กว่าดอก ได้คลิปอยู่ หลายอยู่ค่ะ หมู่ดอกนี้มันมักหลีอยู่พี่ค่ะพี่น้อง ย่างไปบักไกล บัดสิมาเห็น ใกล้บ่อนจอดรถแล้วค่ะพี่น้อง ต้องหากินใกล้ๆ รถเด้อค่ะ เห็ดมันมักเป็นจั่งซี้แหละ มีกาพร้อมค่ะ อีกาหลาย ดอกนี้นะ โอ้ย กำลังแกงเลยค่ะ งามๆ มันกำลังใหญ่ นี่เปิดเอาค่ะพี่น้อง เดี๋ยวมันเหยียบค่ะ เดี๋ยวบ่เห็น มันคือจั่งใบไม้ค่ะพี่น้อง ได้แกงแล้วค่ะ นี่ได้หม้อใหญ่แล้วค่ะพี่น้อง ไปกันต่อค่ะ ป๊าดพี่น้อง เห็ดเผิ่งขมค่ะ เห็ดเผิ่งอยู่ค่ะ วันละดอกสองดอกค่ะพี่น้อง เก็บไปเก็บมาก็สิเต็มตาค่ะ มีแต่ดอกงามๆ หัวหลุดซ้ำค่ะ ว่าสิดึงเบาๆ มันอยู่ไกลกันเนาะพี่น้องเนาะ มันห่างๆ แบบเนี้ยค่ะ พอให้ได้เล็ม เก็บ แบบบ่มีเวียกค่ะ มานั่งใจเย็นๆ เล็มเอา กะพ้อเห็ดปวกหัวเหลืองค่ะพี่น้อง ป่ายูคากะมีเห็ดปวกเลยค่ะ นี่ค่ะ ใส่ตาเหมือนกัน บน น้อยโพดค่ะ นี่ค่ะ มีแต่อวบๆ เลยค่ะ ปวกค่ะพี่น้อง ปวกจอมัน บ่น้อยก็น้อยค่ะ แบบเนี้ยหลายค่ะ รุ่นเย็นยังสิมาใหม่อีกจัก 2 มื้อพอดี นี่ก็เป็นผลงานของเฮานะคะ ได้เห็ดปวกสองดอกค่ะ เห็ดปวกเหลือง แล้วก็เห็ดยูคา ดอกกำลังแกงค่ะพี่น้อง เนี่ย ดอกใหญ่อยู่ค่ะ พอดีแกง สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้เย็นด้วยนะคะ ขอบคุณที่เข้ามารับชมค่ะ